Er is aangekondigd, dus ik zou over de Thaise taal wel praten. Maar of er is die wel leuker, denk ik zelf. Ja. Dat ik wil nu wel nu doen, in de ochtend. Wij willen graag mensen die wij moeten we dankbaar voor zijn. Ja. Dat zijn wel dit feest georganiseerd. Ja. De Thai mensen altijd dankbaarheid. Ja. Dat is ook onze cultuur. Ja, onze cultuur. Dankbaarheid is heel belangrijk. Dat klopt. En wij moeten niet alleen maar binnenhouden. Wij moeten ook wel laten zien. Tonen. Ja. Ja. Oké. Weet je dan wel de, welke of wie die heeft dit feest georganiseerd? Madame Lada Yim Lamai. Madame Lada Yim Lamai. Oké. Of mevrouw Lada Yim Lamai. Ja, madame, madame. Zullen wij haar even roepen om hier te komen? Mevrouw Lada Yim Lamai. Kun Poo, ha. อยู่ตรงไหนคะอยู่ตรงไหนวันนี้ใส่เสื้อสีส้มคุณปูหมวกส้มด้วยเจอแล้วค่ะอยู่ตรงนู้นขอเชิญที่เวทีนะคะThat's Angel and other skin มันเนี้ยมันเนี้ยโอเค B is that มันเนี้ยสุเทพมันเนี้ยสุเทพ Yeah crop that is a singer สุเทพ YeahIs it? Yeah. That is Thep can also heel mooi zingen eigenlijk. Kun Thep, นะคะ. Okay, that's all well. Good. Okay. Kun Su Thep, นะคะ. Die zijn saap. Ik weet dat hij wel die hoek zit. We willen wel u, kasten, ค่ะ. Uitnodigen om even op de podium te komen. En u hoeft niet te werken. We hebben niet te werken, ค่ะ. Maar pak, nang pak.คราวนี้รู้สึกตู้โอ้รันเยียวโอ้รันเยียวเนี่ยเชิญเชิญค่ะเชิญข้างหลังค่ะที่ที่ขึ้นอยู่ข้างหลังโอเคเช่ and the dead B อ๋อไม่เป็นไรค่ะโอเคพูดได้ค่ะยังมักเป็นเสียงคือจะเช่นดีเจเชียใช่ใช่ยังไม่ได้สเตลจะมีหรือจะมีอ๋อแล้วเข้มนิดยังมักเป็นราดันโอเคมาฟราปูว่าว่ามาฟราระดามุจจะสีจื้อสีจื้อดาอย่าอีสเชียสีจื้อสีจค่ะคุณคุณเทพค่ะเชิญค่ะเอ๊ะเป็นฮะฮะเทรนเดอร์ฮะอันนี้ค่ะจะโอ้ก็ลักวีร์เกรกฟันดาโอเคเดอะเดอะเดอะเพอร์ซอนราดเอ็งเกียร์ราดเอ็งเกียร์เดรกเกียร์ดรีเกียร์ใครใครใครพี่แจงพี่แจงพี่แจงใครชื่อพี่แจงคะมีคนเขาเรียกขึ้นมาบนเวทีค่ะดาวนะดาวเราไปยืนข้างหน้าดีกว่าทำไมเราต้องมาซ่อนอยู่ข้างหลังด้วยอ่ะจ้ะโอเคค่ะมาข้างหน้านิดนึงเดี๋ยวเราจะบังเขาก่อนค่ะพี่แจงค่ะแอนนกเมียร์นกเมียร์เอ็นเพอร์ซอนค่ะนกเอ็นเพอร์ซอนใครคะที่ว่ามีบทบาทเอาเป็นตัวแทนกันแล้วกันค่ะคุณแฮงไม่ผมผมพูดดัสไม่ได้เออก็พูดมาคุณแฮงครับคุณแฮงสำคัญมากนะครับขอเชิญคุณแฮงนะครับขอคุณแฮงคุณแฮงค่ะคุณแฮงแฮงเบบี้เลิฟเฮลคราคออฟเดอะโพเดียมแฮง This face for me is a echt heel leuk ik woon hier in Almere zij woont in Zwolle1 uur hier te komen. Dat vind je ook leuk? Eerste keer? Ja, ja, dit is de eerste keer voor mij. Ja. Ja. Wat gaan we nu doen? Wat gaan we nu doen? เราจะทำอะไรกับ4ท่านนี้ดีคะเก้าอี้ดนตรีเนาะเก้าอี้ดนตรีโอ้ต้องมีมากกว่าอีก1ตัวโอเคแฮ่ๆยูลีฟดีนจะเรียลอมเอฟจะซีตันการดัตออกมุ้ยเลยยะNiet weglopen, hè, als er nog niet klaar is. Ja.
Ze weten niks van, dus we gewoon een verrassing. Maar nu wel, ja. Wat gaan jullie doen? Alleen maar zitten en luisteren. Ja. En genieten. Ja. Voor mij de eerste keer. Ja. En voor jou dan? De zesde keer ook. Zou wel goed gaan, de eerste keer. We zullen nooit meer vergeten. En jullie ook, hè? Ah, oké. Okay. Oh. Eventjes foto. แต่ความจริงก็ต้องให้เป็นธรรมชาตินะคะเราไม่ต้องมองเนี่ยน้องเขาก็หมุนไปเรื่อยๆใช่ไหมคะโอเค in March we zijn samen geweest over cursus een heel bijzonder cursus meditatie cursus en de meester die wij geleid en wel een soort les gegeven nou les gegeven gewoon ons vertelt over de tamma. Ja. Het is Monique, bij de Monique. En hoe heet hij? Prachan Nuanchan Kittipanyo. Ja. Prachan Nuanchan Kittipanyo. Naka. Misschien wel vriendinnen vinden die hier ook wel op zijn cursus geweest. Prachan Nuanchan, mee mee ha? Mee mee ha? Kai, kai, die dai, bij Padibatam.เมื่อเดือนมีนาที่จะมีนาคมมีไหมคะเนาะโอเคไม่เป็นไรค่ะเรียกว่ามีแล้วก็เราไม่รู้จะได้เรียกขึ้นมาค่ะเมนเมสเตอร์ of พระอาจารย์นวลจันทร์ heeft verteld dat ze eigenlijk als je wel iets hoort misschien kun je nog niet kunnen wel goed verstaan en dat gaat helemaal binnen นะ ik bedoel dat ze wel dat jij steeds aan het denkenEn leidt jou naar de goede richting. En hij zei dat liedjes soms helpt jou ook om te kunnen wel iets vasthouden in jouw gevoel. En dat wel vier liedjes. En de liedjes, één lied, ja, dat hij wel ons wel laten horen. En de eerste keer dat ik hoorde.So mooi. อยากเชื่อว่าทุกคนต้องร้องเพลงนี้ได้ถ้าร้องได้ก็ช่วยร้องตามไปเลยนะคะคือบางคนเพลงนี้ขึ้นปุ๊บบางคนถึงกับน้ำตาไหลมีอารมณ์ร่วมตามดังนั้นเราไม่ปิดกั้นค่ะถ้าใครอยากจะขึ้นมาร้องบนเวทีก็คือยินดีค่ะค่ะไม่เต้นค่ะเอาแค่ร้องไม่ต้องค่ะ No vraag of u van mij wil zingen u mag er ook hier nu komen nuแค่ได้ยินบทเพลงขึ้นแค่ได้ยินแบบว่าทำนองขึ้นโอเคเลยทุกคนรู้ค่ะเป็นเพลงที่มีความหมายมากมากแล้วก็คือคนบางคนเนี่ยฟังเพลงนี้เนี่ยถึงขนาดเปลี่ยนความคิดเปลี่ยนชีวิตได้ค่ะค่ะเซเซ่ดูเจ้า dit lied is so machtig ค่ะ misschien dat je wel hoort ใช่ ga je houden ก็มีเกิดเล็กเกิดน้อยเกิดตัวเพลงนี้มาเล่าให้ฟังคือคนแต่งคือพี่นี่นิติพงษ์หอหน้าเนี่ยค่ะคือเขาบอกว่าเขาเนี่ยเคยได้ยินเพลงเนี้ยเพลงของเขาที่เขาเขียนเนี่ยในคอนเสิร์ตฮอลล์เนี่ยมันหลายหนแล้วแต่เขาไม่เคยรู้สึกดีมากเท่ากับเขามาดูคลิปที่พี่ปริยาอัดคือเขามาดูคลิปที่ปริยาอัดจริงๆที่คนอาจจะแท้ไม่เคยรู้พี่ดีเนี่ยคือเป็นคนที่ติดตาม Facebook พี่ดีบอกว่าไม่เคยประทับใจเห็นคอนเสิร์ตเข็นเพลงนี้ในคอนเสิร์ตฮอลล์เนี่ยนักร้องหลายคนมาร้องแต่ว่าครั้งนี้เนี่ยคนร้องเป็นคนธรรมดาไม่ใช่นักร้องแต่ว่าเขารู้สึกว่าเขาประทับใจแล้วเขารู้สึกว่าเพลงเขาเนี่ยคือมันมีความหมายเพราะว่าได้ถูกเอามาใช้ในคอร์สธรรมะค่ะคือเป็นอีกแง่มุมนึงคุณนิติพงษ์หอหน้าหอหน้าพี่ดีค่ะเป็นคนลพบุรีเป็นเด็กพิบูลวิทยาลัยจริงเหรอใช่ค่ะว้าวเด็กลพบุรีเก่งๆแล้วขอเก้าอี้อีกตัวดีกว่าค่ะมาอีกนกเอ็นสตูอีกวิลเลเลมสิเธอน่าโอเคเฮลฟ้าหาอะไรมาคุดจะไปดูอีกอย่าไปคันมือไปขึ้นเลยโอเคอันนี้อ๋อเลยโอเคLekker gaan genieten. Ja? Dit liedje eigenlijk vertel aan jou en ook aan u zelf het ook. Als u wel slecht voelt op dit moment. U moet wel beseffen dat uw leven eigenlijk kunnen we doorgaan. Kunnen, ja eigenlijk. We moeten ook hè? Doorgaan. En wat is gebeurd in verleden tijd is, moest gewoon weg. Ja? Denk aan jouzelf.
andere mensen en voor oud die jou pijn doen, pss, weg. Weg van jouw gedachten. We willen graag meneer Somboen, Sanboen, op de podium. พี่เอจำได้ว่าพระอาจารย์นวลจันทร์จะเรียกพี่เอว่าลูกคนนั้นอ๋อใช่โอเคค่ะเซนโอซ่ามันออฟเดอะเกิร์ลส์เลยค่ะค่ะแอนพระอาจารย์นูมพี่เอรุ่งกำนันอย่าซับดิสทริกส์โฮฟโอเคให้พี่เอช่วยให้พวงมาลัยเนี่ยค่ะกับท่านทั้งสี่เนี่ยค่ะค่ะค่ะขอบคุณค่ะโอเคถือจ้ะโอเคนะคะค่ะพวกเราดีใจมากเลยนะคะที่ได้มีโอกาสนี้ให้คนที่เป็นหัวเรี่ยวหัวแรงนี่ค่ะเวลบร่างแรงคือ for this fest organiseren misschien een oude ze kunnen niet slapen en dan ziet er nog steeds heel goed uit in oranje ja ik wil graag even horen de toespraak van E heel kort ja ต้องขอขอบพระคุณท่านทั้งสี่มากนะครับที่ให้มีงานนี้เกิดขึ้นนะครับที่ได้เห็นคนไทยได้มาเปิดโอกาสได้แสดงความสามารถและก็นำสินค้าต่างๆของไทยเรามาเสนอขายกันนะครับทั้งของที่นี่และของที่เมืองไทยเราจะได้รู้กับสินค้าของเราหลายๆอย่างนะครับเป็นการโปรโมทบ้านเมืองของเรานะครับขอขอบคุณทั้งสี่มากครับขอบคุณพี่เอค่ะ thank you well Hall of Leven dit
จิตใจจะเป็นเหมือนเดิมขอบคุณมากค่ะดันแค่แววดันแค่แววอย่าลืมนะคะครึ่งหนึ่งของชีวิตที่เราทำหายไปต่อให้นอนเสียดายไปจนตายก็เท่านั้นเหลืออีกครึ่งชีวิตที่มันยังต้องการความรักตัวเองกลับมาชีวิตยังมีคุณค่ากว่านี้นั่งดูแขนมองดูมือดูหน้าตามองตัวเองจ้องกระจกดูสักครั้งนั้นใครเก็บชีวิตที่เหลือทำให้ดีจะได้ไหมแล้วเมื่อนานจิตใจก็เป็นเหมือนเดิมนานจิตใจก็เต็มเหมือนเดิมอย่าลืมนะคะขอให้ทุกท่านมีความสุขในครึ่งหนึ่งของชีวิตโอเคค่ะให้คัสพูดโอเคค่ะ pauze breaktime jonge meisjes ja โอเคขอบคุณมากนะคะ